徒弟。Narcissus 死了後，伊佮伊的水池的甜水變成目屎的鹹水，將奧利亞經過樹林，沿路哭，沿路唱歌來安慰水池。看著水池的甜水已經變成鹹水，𪜶共青色的頭鬃放落，向水池講：莫怪你為著 Narcissus 遐爾哀傷，伊生做實在媠。 Narcissus 媠笑。水池問：無人比你閣較知啦。奧利亞講：伊捌經過阮遐，毋過伊是佇揣你，伊倒佇你的水岸，伊佇看你，佇你的水面的鏡，伊會當照著伊家己的媠。這時，水池講：但是，我愛 Narcissus，是因為當伊倒佇我的水岸，伊佇看我的時，伊目睭內底的鏡，予我會當看著我家己的媠。